พี่น้องเอ้ย มื้อนี้มาเก็บบักแซว ถุงใหญ่ถุงดี มา อสม. นั่นแหละจ้ะพี่น้อง แต่ดูสิคะ บักแซวหรือมะกอกน้ำเลยจ้ะ โอ้ย เดี๋ยวเอาหน่วยใหญ่ๆ มันยังแก่ล่ะ นี่ พาพี่น้องมาเก็บบักแซว นี่ มะแซวพุ้นต้นเพิ่น เต็มต้นพุ้นค่ะ ดกขนาดโพดโพเด้อจ้ะ นี่ เอ้ย อย่าไปเอาของเพิ่น เอาเก็บเอา เอาหน่วยใหญ่ๆ นี่เฮา ไปดอง เออ เจ้าก็คือบ่เอาไปดองขาย มาซื้อนำเพิ่นติล่ะ เออ เต็มที่เต็มแดนพี่น้องเอ้ย มีแต่มะแซวมะกอกน้ำเด้อจ้ะนี่ เก็บนำกันพี่น้องหน่วยใหญ่ๆ เฮ้ย โพดโพ มะแซวมะกอกน้ำ โอ้โห งาจนจะติดพื้นดินนี่ พื้นดินนี่กิ่งเพิ่นจ้ะ นี่ หน่วยก็เป็นหลาบสาบอยู่ถึงพื้นดินพี่จ้ะพี่น้องเอ้ย เป็นดกเป็นดี เดี๋ยวเธออยู่หน้าหน่วยพอสิตา มันมีแต่บักแซว มันแบบมีหลายพันธุ์เนาะ พันธุ์เนื้อ พันธุ์กระดูก พันธุ์เนื้อหลาย พี่น้อง โอ้โหย เป็นย่อยๆ ยำยาง เต็มมือเสือซะ แม่ค้าคือบ่เอาไปตลาด เออ คือบ่เอาไปตลาด แม่ค้า เขาคือบ่มาเหมาไปขายตลาด ค่ะ มีคิดสิ ให้เขาอันนั้น แนวอีกบ่มาบ่ ปีแรกนี่ก็เป็นแล้วก็โลนเบิด บ่ เพราะมันสุกแล้วมันก็โลนเนาะ ไป เดี๋ยวพ่อกินอยู่ดอก ไปตลาด คันเป็นตาขายแล้วก็สิมาเอาน้ำ